สวัสดีครับพี่น้อง ออกไปไปรษณีย์เนาะพี่น้องเนาะ กะกลับเข้ามากะเห็นขี้ฝ้าเพิ่นขึ้นเนาะพี่น้องเนาะ ขี้ฝ้าขึ้นก็เลยอยากถ่ายวิดีโอให้เบิ่ง ยังวะ ถ่ายวิดีโอให้เบิ่ง อันนี้ก็ตะเว็นพี่น้อง ตะเว็น ตะเว็นตกดิน ตกคัก แต่ว่าวานได้คักดอกพี่น้อง แต่ว่าเพิ่นนั่งตกนี่ข้อยนั่งอยู่ในรถเด้พี่น้อง นั่งอยู่ในรถ ก็เลยถ่ายวิดีโอให้เบิ่ง บัดนี้ก็ขี้ฝ้าเพิ่นกำลังเริ่มก่อว่ามื้ออื่นว่าฝนสิตกว่าซั่น ข้อยก็บ่ฮู้ว่ามันสิตกขนาดไหนนะพี่น้องเนาะ โอเค บัดก็มาฟังพี่ เนี่ย ขี้ฝ้ากำลังสิเกาะพี่น้อง ข้อยกำลังออกมาจากไอ้นี่ อันนั้นข้อยก็กระจกข้อยดอกพี่น้อง มันเป็นนั่น มันเป็นวาล์วกระจก บ่มีหยังดอก เป็นกับกระจกซื่อๆ พุ้นน่ะ ขี้ฝ้ากำลังขึ้นพี่น้อง ขี้ฝ้า ขี้ฝ้า ภาษาไทยก็ว่าก้อนเมฆนะคะ เป็นก้อนเมฆ ก้อนเมฆ ก้อนหยังนี่ล่ะพี่น้อง ตอนนี้ก็ประมาณ 4 โมง 16 นาทีเนาะพี่น้องเนาะ ข้อยก็เลยไอ้นั่นให้เบิ่ง ถ่ายให้เบิ่งเนาะพี่น้องเนาะ ถ่ายแนวนี้ละ อันนี้ก็โรงเรียนพี่น้อง โรงเรียน โรงเรียนบุญกูบะ เนี่ย โรงเรียนพี่น้องเบิ่งเอา เนี่ยโรงเรียน โรงเรียนข้อย ใกล้บ้านข้อยเนาะ ก็เลยบอกว่าเป็นโรงเรียนเจ้าของ เพราะว่ามันอยู่ใกล้บ้านเจ้าของเด้ นั่นล่ะ ก็เลยถ่ายให้เบิ่งเนาะพี่น้อง อันนี้ก็เฮือนคนเนาะ นั่นล่ะ อันนี้ก็สิมาทางพี้ อ้าว มาทางพี้เนาะ บางทีล่ะ มันก็บ่แม่นสิธรรมดาเด้พี่น้อง ก็โอเคอยู่ พ่อใหญ่ลาวก็อันนั้น โอ้ย แบตเตอรี่ก็สิหมด ก็สิได้อยู่ติจัก อันนี้หนึ่งเนาะพี่น้องเนาะ นี่เห็นบ่ ไปละ สิเข้าบ้านละพี่น้อง เข้าบ้าน อ้าว เบิ่งตะเว็นอีกหน่อยหนึ่งฮะ อันนี้ก็ป่าอ้อยเด้ เขียวๆ นี่ป่าอ้อยเด้พี่น้อง บ่แม่นธรรมดาเด้นี่ เป็นป่าองป่าอ้อย นั่นก็ตะเว็นตกดิน ตะเว็นนี่ยามเฮือนข้อยอยู่พี้ มันก็ตกมาทางข้างพี้เด้ ข้าง หม่องข้างโทรศัพท์ อันบัดนี้ บัดข้อยออกมาทางนอก มันไปอยู่ฝั่งทางพุ้น โอ้ จักตะเว็นมันหันไปหันมาแบบใดดอกเว้ย ก็บ่เข้าใจคือกัน ข้อยก็ยอมคือกันพี่น้องเอ้ย ยอมตะเว็น แล้วแต่เพิ่นสิไป บ้านนี้ก็กลับมาบ้านข้อย มันก็สิกลับมาอีกข้างโทรศัพท์ข้อยอีกเด้นี่ เอ้ย คักหลายเนาะ เบิ่งนี่ล่ะพี่น้อง เบิ่งไปตามมัน ตามต้นไม้นี่ล่ะเนาะ มันจั่งงามเนาะ นี่ วิวมันจั่งสวย วิวเพิ่นจั่งสวยนี่ สวย แจ๋วแจ๋วไปเลยนี่ เห็นบ่ ผู้เทื่อก็เบิ่งแต่หนทาง หนทาง หนทาง บัดนี้บ่ต้องเบิ่งหนทางให้ยาก เบิ่งข้างหนทางเอาเนาะ เนี่ย ต้นบักม่วงนี่ ทุกปีเป็นหลายหลาย บักม่วงนี่ก็ได้ นั่นล่ะ นี่ก็โรงงานน้ำตาล ผ่านโรงงานน้ำตาลแล้วพี่น้อง ผ่านแล้ว ผ่านแล้ว บ่มีปัญหาอิหยังเลย ได้เลย ได้เลย นี่เห็นบ่ มาทางพี้ นั่นละ สิได้เอาไว้ส่ำนี่ล่ะพี่น้อง มักก็กดไลค์ กดแชร์ กดติดตามให้นางนำแหน่เด้อ สาวอุบลอยู่ต่างแดนนะคะ ออสเตรเลียค่ะ อยู่นี่เด้อค่ะเด้อ ขอบคุณหลายๆ ค่ะพี่น้อง ขอบคุณค่ะ บ๊ายบาย see you bye.